가을이 바깥쪽에서 걸살 좁힌 채로 선두그룹 4마리가 이제 4코너를 빠져나오기 시작합니다. 3번 파워풀 삭스와 바깥쪽 거리차 반반 시차까지 좁히는 10번 하이그랜드 안쪽에서는 1번 모닝 프린스까지 3마리 먼저 좁혀지기 시작합니다. 선두 3번 파워풀 삭스 안쪽에서 힘을 내는 1번 모닝 프린스입니다. 3번 파워풀 삭스 안쪽 선두로 올라서는 1번 모닝 프린스 2번의 전전 속에 바깥쪽에 하는 5번 늘다운이 안쪽에 있는 10번 하이그랜드를 제치고 3위까지 올라섭니다. 선두는 1번 모닝 프린스 바깥쪽 3번 파워풀 삭스 2마리 거리차 1마리 이상 거리차가 벌어집니다. 선두 1번 모닝 프린스입니다. 1번 3번 2마리가 앞서고 그 뒤를 5번 늘다운을